비밀이에요, 지밀이에요! 아 지민아 사랑해! 감사합니다 어머니! 덕분에 문제 맞혔어요! 이 문제 덕분에 어머니한테 사랑 고백도 받고 기분 좋네! 좋네! 영톡스 클럽 정이라니 지민아 사랑해! 비밀이에요, 지민이! 아 지민아 사랑해! 감사합니다 어머니! 덕분에 문제 맞혔어요! 엄마 맞혔어요, 문제! 우리 뺏겼다! 맞혔나? 아 아빠가 맞혔다! 아 알았다! 아빠가 맞혔다! 나 끊는다, 끊는다! 아... 아... 제일 정확하게 내 말은 멸치네! 맞아! 정 아이가! 아 야 시험 맞혔으면 우리 적었는데 와 이거 이 문제 덕분에 어머니한테 사랑 고백도 받고 뭐 기분 좋네! 좋네! 지민아 사랑해! 지민아 사랑해! 지민아 사랑해! 오케이! 네!